อ้ อากาศหนาวพี่น้อง สวัสดีกับเอฟซีพ่อใหญ่กานต์สู่ผู้สู่คน เบิ่งหนาวบ่หนาว ลดอุณหภูมิเพิ่นว่าลดลง 2-3 มื้อนี่ลดลง บ้านพ่อใหญ่กานต์ 12 ถึง 15 องศานี่ตอนนี้ ตอนเช้ามาได้ก่อไฟผิงเบิ่งติล่ะนะ จี่ข้าว ต้มไก่ ปิ้งไก่ กันไก่ นี่ โอ้ พอดีเพิ่นมาไฮ่ข้าวนี่ ไฮ่ข้าวตากไฮ่นานี่ รอบสุดท้าย คนสุดท้ายแล้วล่ะเด้ เอาข้าวขึ้นเล้า ขึ้นซาน เอาข้าวเข้าบ้าน นี่ ต้มไก่กันไก่กินนะนี่ นี่ เห็นบ่เนี่ย ในหม้อแล้ว อยู่ในหม้อแล้วได้กินแน่นอน ใส่ข่าเหลืองๆ หาพริกมาใส่ แนวแซ่บๆ ตกหนองสาเด้อ น้ำหลายนั่น พอดีบ่ เมื่อคืนบ่ได้อาบน้ำบ่ ยังบ่ได้อาบน้ำอยู่ น้ำหนองสาก็ยังบ่ทันบกพี่น้องเอ้ย ปลาก็หลายอยู่ปีนี้ พุ้นน่ะ มายามงัว เบิ่งงัวพุ้นน่ะ มากลางเอาปลาขึ้นไปไว้ มายามงัว มายามงัว ก็เลยมาพ้อเพิ่นกำลังเฮ็ดกับข้าวกับปลากิน แบบอีสานบ้านเฮาพี่น้องเอ้ย นี่ เจ้า เฮ็ดคั่วกินเบิ่งแต่ละ โอ้ ใส่พริกใส่อันนี้แล้ว โอ้ คั่วนำกัน เอาน้ำใส่สักจอกหนึ่ง น้ำใส่น้ำละ เหลืองห้อยๆ กินแซ่บๆ น้ำปานะสักสองขวดพุ้นแหล้ว มันไหวตัวนั้นน่ะ มันถึง มันแนวกินข้าวแซ่บเนาะ แนวกินข้าวแซ่บ เดินแนวกินข้าวแซ่บ ว่าไอ้เจ้ามันสิได้ก่อนหน้า พร้อมส่งแล้วครับ แต่ว่าไอ้คัดเมล็ดพันธุ์ข้าวยังบ่ทันแล้ว โอ้ เฮ็ดเวียกหลาย ตอนนี้พร้อมส่งเด้อครับเด้อ ของ โอ้ หลายคนที่สั่งจองมา โอนเงินมาเรียบร้อยนั่น ก็คือส่งมื้อนี้เบิดเด้อครับเด้อ พร้อมกันเบิดเลย เพราะว่าพ่อใหญ่กานต์บ่ค่อยมีเวลา แต่ว่ามื้อนี้ก็มีเวลาเนาะครับเนาะ ก็เลยจะส่งไปให้เบิดเลยนั่นน่ะ พร้อมกันเบิดเลยครับนี่ แม่นเบิดครับนี่ แม่นเบิดเลย แม่นเบิดเลย ยังบ่ทันแล้วเด้พี่น้อง พุ้นอีก พุ้นนี่ เอามาไว้แล้วเนาะครับเนาะ เอามาอัดไว้แล้ว เอามาอัดไว้แล้ว อันนี้ครับ พันธุ์ข้าว ข้าว กข 6 ต้นเตี้ย พี่น้อง กข 6 ต้นเตี้ย แต่ว่าไอ้กองนี่บ่พอเด้ บ่พอ ยังบ่ทันพอส่งเด้ อยู่อันพี่ที่เพิ่นจองไว้ นี่ อันนี้ที่เพิ่นจองไว้ เพิ่นจะมาเอา อันนี้จองไว้ เพิ่นจะมาเอาพี่น้องนี่ ก็ต้องให้เพิ่นมาเอาเนาะครับ อันนี้ แต่ว่ากองนี่จะเย็บปากกระสอบใหม่นี่ ซุมนี่จะเย็บปากกระสอบใหม่ แต่ว่ายังบ่ทันได้ขนมาก็มี ยังบ่ทันได้ขนมาก็มี ยังบ่ทันได้ขนมาก็มี เพราะว่าเอามาเป่าเนาะ หม่องนี่เอามาเป่า มาคัดเมล็ดหม่องนี่ เอามาเป่า มาสี มาเป่า มาเป่าพวกเศษฝุ่น เศษขี้หญ้ามันออกให้เบิดน่ะนะ เพราะว่ามัน เวลาเฮาไปหว่าน มันจะบ่ได้ต้องมีหว่านหญ้าไปนำ มันจะเกิดไปนำเนี่ย ให้มันมีแต่ข้าว ให้มันมีแต่ข้าว พาไปเบิ่งเมล็ด เมล็ดพันธุ์พี่น้อง งามบ่ พ่อใหญ่กานต์ว่างาม งามเติบเด้ นี่เห็นบ่ เวลาเฮาคัดเมล็ดแล้ว เฮาเป่าแล้ว นี่ มันก็จะมีแต่เม็ดข้าวสะสางเลยเด้ โอ้ งามพี่น้อง กข 6 ต้นเตี้ยเด้อพี่น้องนี่ กข 6 ต้นเตี้ย บรรจุในกระสอบ 20 กิโลพี่น้อง บรรจุในกระสอบ 20 กิโล แบ่งปันกันไป แบ่งปันกันไปนะครับ มันดี มันได้ผลผลิตหลาย นี่ คือกันเบิดนี่ คือกันเบิดเลยนี่ โอ้ งามๆ ทั้งนั้นเลย งามๆ ทั้งนั้นเลย โอ้ มีแต่งามๆ ทั้งนั้นเลย อันนี้เนี่ยก็คือมันแห้งเรียบร้อยแล้วเด้อนี่ มันพร้อมปลูกเด้อพี่น้อง มันพร้อมปลูกเป็นพันธุ์ข้าวปี 69 เด้อ ข้าวใหม่ ข้าวใหม่เป็น กข 6 ต้นเตี้ย สูงก็ประมาณ 110 120 นี่แหละเนาะครับเนาะ แต่ว่าถ้าเฮาไปใส่นาที่น้ำหลายๆ นี่ มันจะยืดขึ้นเด้ มันจะสูงขึ้นอีก เพราะว่ามันจะต้องหนีน้ำนะ สัญชาตญาณของต้นข้าวก็คือมันต้องยืดหนีน้ำอยู่แล้ว อันนั้นความสูงมันอาจจะเพิ่มขึ้นไป ความสูงมันอาจจะเพิ่มขึ้นไป แต่ที่นี่ก็ทั้งนี้ทั้งนั้น ถ้าหากว่าใส่นาปกติ ถ้าเฮาเป่งน้ำได้ก็สูงประมาณเพียงขาเพียงเอวนี่แหละ เอ้า ถ้าเป็นคนเนาะครับเนาะ มันก็ขึ้นอยู่กับว่าคนสูงคนต่ำอีกละบัดนี้ เอาที่แน่ๆ ก็คือ 120 เซนนี่ละ ประมาณนี้เนาะครับเนาะ 120 เซนประมาณนี้ อันนี้ก็กำลังที่เฮ็ดแล้วตอนสำหรับเช้ามื้อนี้นะ อันนี้เฉพาะงานตอนเช้า ก็คือบรรจุใส่กระสอบแล้วก็จะ กระสอบก็เป็นกระสอบใหม่เด้พี่น้อง กระสอบใหม่ กระสอบใหม่ใบละ 5 บาทวะนี่ พ่อใหญ่กานต์ซื้อมาเนี่ย เออ ซื้อมาเป็นกระสอบใหม่เบิดเลยเด้ เป็นกระสอบใหม่เบิดเลยเนาะครับเนาะ บ่ขี้ร้าย บ่ขี้ร้าย แล้วก็จะเย็บกระสอบแบบนี้เบิดเลยเนี่ย จะเย็บใส่กระสอบแบบนี้เบิดเลย กันมันแตก กันมันรั่วเนาะครับเนาะ เออ กันแตก กันอันนี้เนี่ยนะ กันมันแตก กันอันนี้ นี่เห็นปะ เย็บแบบนี้เบิดเลย เย็บแบบนี้เบิดเลย เบิดเลยเนาะครับเนาะ เอาไปกันแบ่งปันไปให้ใส่ แบ่งปันไปให้ปลูกนำกัน ปีหน้าก็เอาพันธุ์ไว้เด้อพี่น้องเด้อ ปีหน้าเอาพันธุ์ไว้เนาะครับเนาะ เอาพันธุ์ไว้ รักษาพันธุ์ไว้ ก็ปลูกปีต่อๆ ไปได้ จะได้บ่ต้องไปซื้อไปหาพันธุ์ข้าวอีกบัดนี้ เออ ราคาแบ่งปันกันไป ปีนี้ก็ซื้อไปซะก่อนนะครับเนาะ แบ่งปันกับพ่อใหญ่กานต์ไปซะก่อน เออ แบ่งปันไปซะก่อนเนาะครับเนาะ เอา อันนี้แจ้งลูกค้าเด้อพี่น้องเด้อ บ่แม่นแจ้งลูกค้า แจ้ง FC FC พ่อใหญ่กานต์สู่ผู้สู่คน สำหรับผู้ที่สั่งจองเข้ามาโอนเงินเป็นที่เรียบร้อยแล้ว แล้วกะบอกรายชื่อรายนามบ้านเลขที่นะ ที่อยู่ในการจัดส่งเรียบร้อยแล้ว มื้อนี้ สำหรับมื้อนี้ รถขนส่งสิเข้ามารับเนาะครับเนาะ น่าจะเป็นช่วงบ่ายๆ น่าจะเข้ามารับ เพราะตอนนี้มัน 7 โมงเช้าอยู่ ช่วงบ่ายๆ ไปละ รถจะเข้ามารับ รถขนส่งด่วนอีสาน เฉพาะโซนอีสานนี่ส่งเบิดเลยพี่น้อง โซนอีสานนี่ส่งเบิดเลย รวมไปถึงทางเพชรบูรณ์ที่เพิ่นสั่งมาเนาะ กะส่งมื้อนี้คือกัน ที่สรุปแล้วก็คือ ผู้ที่สั่งจองเข้ามาจนฮอดมื้อนี้วันสุดท้ายนี่ มื้อนี้คือมื้อวาน มื้อวานแล้วเนาะ วันพฤหัสนี่ มื้อนี้วันศุกร์เนาะ มันจะบ่ทัน สำหรับผู้ที่สั่งจองมาตั้งแต่วัน เอาถึงวันศุกร์นี่แหละ พ่อใหญ่กานต์จะส่งให้เบิดเลย ฮอดวันศุกร์นี่แหละเนาะครับเนาะ ก็คือฮอดมื้อนี้ตอนเช้านี่ พ่อใหญ่กานต์จะจัดส่งให้เบิดเลย จะจัดส่งให้เบิดสู่คน แต่ว่าตอนนี้ก็เร่งเป่าเร่งอันนี้อยู่พุ้นน่ะ มันยังเหลืออีกหลายอยู่พุ้นน่ะ มันยังเหลืออีกหลายอยู่ ยังบ่ทันแล้ว คาดว่า 11 โมงก็น่าจะแล้ว เพื่อรอรถขนส่งเข้ามารับก็จะพอดี รับพอดี รอรับพอดี รถขนส่งมาก็จะน่าจะพอดีอยู่พี่น้อง รถขนส่งเข้ามาก็น่าจะพอดี ประมาณ 200 สอบพุ้นละนะครับเนาะ ประมาณ 200 กระสอบพุ้นละ โอ้ เมื่อยแอแหละ ตั้งแต่เช้าแล้วเด้พี่ พ่อใหญ่กานต์เฮ็ดนี่ ตั้งแต่เช้าแล้วนะครับนะ ตื่นมา 6 โมงเช้าก็เป่าข้าวเลย คัดเมล็ดเลย แล้วก็บรรจุใส่กระสอบเลย ดีที่ว่าเขียนกระสอบไว้ตั้งแต่เมื่อคืนพุ้นละล่ะ นี่ ให้เขียนกระสอบรายชื่อรายนามไว้ตั้งแต่เมื่อคืนพุ้นละ ไล่เช็คเบิ่งเบิดแล้วนะครับเนาะ สำหรับผู้ที่โอนมัดจำเข้ามา แต่ว่ายังบ่ทันได้โอนเงินในการจัดส่ง ในการให้มันครบนี่ ก็พ่อใหญ่กานต์ยังบ่ทันได้ส่งเด้ ตัวนั้นเนาะครับเนาะ เพราะว่าต้องให้มันครบซะก่อน เพราะว่าพ่อใหญ่กานต์บ่มีเก็บปลายทาง มีแต่เบอร์โทร เบอร์ไลน์ เบอร์พร้อมเพย์ เบอร์เดียวกันพี่น้อง 0652719722 เบอร์โทรพ่อใหญ่กานต์ โอ้ สารพัดประโยชน์เลย ทั้งเบอร์ไลน์ เบอร์ไลน์กับเบอร์นี่เด้อพี่น้อง มันจะขึ้นว่าศูนย์แจ้งข่าว ไลน์พ่อใหญ่กานต์น่ะ ขึ้นว่าศูนย์แจ้งข่าว แอดไลน์มาก็ได้เด้อ แอดไลน์มาโทรกับพ่อใหญ่กานต์ก็ได้ อยากเห็นหน้าเห็นตาก็ โอ้ย เปิดกล้องก็ได้เนาะครับเนาะ แต่ว่า เบอร์ไลน์ เบอร์พร้อมเพย์ เบอร์เดียวกัน พร้อมเพย์กับเบอร์นี่ จะโอนเงินมาช่องทางนี้นะครับเนาะ แล้วก็เบอร์โทรกับเบอร์นี่คือกัน 0652719722 โทรหาพ่อใหญ่กานต์ก็โทรเบอร์นี่ล่ะนะครับเนาะ โอ้ สารพัดประโยชน์เลยพ่อใหญ่กานต์เนี่ย มีสองเบอร์อยู่ อีกเบอร์หนึ่งลงท้ายด้วย 23 นั่นแหละ แต่ว่าพ่อใหญ่กานต์จำบ่ได้ เออ จำบ่ได้ เอาเบอร์นี้เป็นหลักเลย อ่ะ ก็แจ้งให้กับ FC สู่ผู้สู่คนเนาะครับเนาะ ว่าข้าว กข 6 ต้นเตี้ยนี่ จัดส่งมื้อนี้เบิดเลย พร้อมเดียวกันเบิดเลย 200 กว่ากระสอบพี่น้อง คลิปหน้าพ้อกันใหม่ ติดตามกันต่อไป เดี๋ยวรถขนส่งเข้ามา เดี๋ยวพ่อใหญ่กานต์จะถ่ายให้เบิ่งใหม่